তোরে কইলাম না, গরু যে তুই লইলে, ভিডিও করিয়া ফেসবুকো দিছলে নি? দিছত? তো ও ঠিক আছে, ঠিক আছে। তুই এক কাম করিস, ওগু দেখাইস বুলে ইটা কুরবানির সেরা, সেরা গরু ইটা। অয়, অয়। আর যেনে মাংস যে কাটবে না নি, মাংস কাটিয়া চান্দা কইরিয়া, ওগুরে ভিডিও করিস। অয়, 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 অয়। বাটবে যেনে কেন দেখাইস না। অয়, অয়। তুই বাটবে যেটা, ইটা দেখাইস না তুই। আমি তোরে কইমুনে কিতা করতে। অয়, অয়। আচ্ছা, তে মাতমু, পরে মাতমু আমি। অনে রাখি দিরাম। ওকে। আসলে তো আজকে খুব বেশি ঠান্ডা পড়ি গেছে, কিন্তু তো রইদ আছে না। ব্রিটিশ ওয়েদার তো। অয়, অখন তো কামিলে কইছলা যে কুরবানি দেওয়ার, হ্যাঁ? তো গরু তুলিয়া দিলা। এই, অনো দেখা যায় খান ভাই। আসসালামু আলাইকুম খান ভাই, ভালা আছইন নি? বাজিল ভাই নি, কিতা খবর, কিরণ ভাই? না, কিতা খবর, ভালা নি? ভালা নি, বও, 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 না, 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 না। ভাগ্য ভালা রে ভাই, পাইলাম। কিতা কইতে গিয়া? ও তো আইলাম অখন। ঈদুত কিলা গেছে? ভালা গেছে তো? আলহামদুলিল্লাহ, ভালা গেছে। ভালা গেছে নি, নি? অয়, অয়। কুরবানি উরবানি দিছো তো দেশো, নি, নি? আর আমরা তো আর গরিব মানুষ ভাই। অয়। লন্ডন থাকলে তো দেখছো না নি, আমি আমার কত বড় টেকা দিলাম। জি, জি, অনেক বড় টেকা দেখছি আপনার। হ্যাঁ? অয়, অয়। দেখছো নি তুমি? জি, জি। দেখছি, দেখছি। চান্দা দেখছো নি কত লম্বা করাইছি? জি, জি। আস্তা উঠানো। অয়, অয়। তা তো ফেসবুকো দেখছো? অয়, অয়, ফেসবুকো দেখছি। এ দাদা, ইটা ওলো খাইটা দিয়া না নি, তুমি ইটা ফেসবুকো ওলা দেখাই লাগে। আসলে তো ভাই মালদার। হ্যাঁ? অয়, অয়। আত্মইও বড় ভাই। অয়। ভাই, আমার কথা অইলো গরু লইছি বড়। জি, জি। মানষে দেখউক্কা তো, কুরবানি দিয়া দিরাম বড় টেকা। দেখতা তো মানষে কিছু। দেখছো তো সকলতা ফেসবুকো? অয়, দেখছি, দেখছি। হ্যাঁ? আচ্ছা, মঞ্জু ভাই। খান ভাই, একটা জিনিস আপনারে জিকাই আমি। কউক্কা চাই। আপনে মাইন্ড করতা না তো? না, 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 কউক্কা, কউক্কা, কুনু সমস্যা নাই। আচ্ছা, আপনে যে কিনাইলা গরু ফেসবুকো দিলা, জি অয়। কাটাইলা ওইও ফেসবুকো দিলা। জি অয়, জি অয়। কিন্তু বাটাইলা যেন ইখান তো দিলা না ভাই। ইখান আছে, ইখান আছে। দিলা না তো দেখি। বাটাইবার খান দিছি না ভাই, ইখানো কারণ আছে। সকলতা যদি সব খানো দিলা তে অইবো নি? মাংসর চান্দা করাইছি 400। হ্যাঁ। বুঝছো নি কথা? ইগুন দেখাইলাম ফটো তুলাইয়া মানষরে, 400 দিয়া করাইছি। 400 আমি দিছি নি? ও আচ্ছা, আচ্ছা। আচ্ছা। দিছি না করি তো আমি 400-র বাটাইবার ফটো দিছি না। বুঝছি। কিরকম? 350 রাখছি। হ্যাঁ। আর 50 দিছি এক বাটাইয়া। বুঝছো নি কথা? বুঝছি। আর 50 ধরিলাও দিলাইছি তুমার এক আত্মীয় একজনরে দিলাইছি, আর 300 চান্দা ধরিলাও নিজর গরু। গরু মারি ফ্রিজো রাখলিছইন? ও, ফ্রিজর মাঝে রাখিছি। ইয়া আল্লাহ, আল্লাহ, এইটা না, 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 বুঝছো নি কথা? ইটা ঠিক। যার কারণে তো দিছি না ফেসবুকো। না, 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 খান ভাই, আমি সাপোর্ট করলাম না আপনার কথা। হ্যাঁ? হ্যাঁ। বুঝছো নি বিষয়? আপনে কিতা মানুষরে দেখাইবার লাগি কুরবানি দিছইন না আল্লাহরে খুশি করার লাগি দিছইন? কত আখটাইলে মুফাজ্জুল ভাই আমারে। দিছি তো আল্লাহরে খুশি করবার লাগি। তে আর অইলো কিলান দেখো চাইন। আর আইলাই না ফ্রিজারও। ফ্রিজারও আসলে আর আইলি যেখান ঠিক আছে, যেখান কইরা, মুফাজ্জুল ভাই যেখান কইতে চারা, ফ্রিজারও আসলে হারানিটা ঠিক অইছে না। যাই হোক, বুঝছইন যে খান ভাই ওখানো ভালা। আসলে আমরা অনেক সময় অনেক জিনিস আমরা চিন্তা করি না যে আমরা আর আইলাই না। পাপ কররাম না পুণ্য কররাম। আসলে এই যেখান কইছইন আপনে, আমরা তো আল্লাহরে খুশি করবার লাগি কুরবানিটা দেই। আর ওদিনে ফেসবুকো আসলে দিছি, আমি আসলে ওই যে অন্য অন্য মানষে দেইন না নি, ওটার দিকে দেখা দেখি দিলাইছি। দেখা দেখি দিলাইছি। দেখা দেখি দিলাইছি। আচ্ছা, আল্লাহ আসলে এটা চিন্তা করছি না যেনে এই জিনিসটা দিলে যেনে রং অইবো। আচ্ছা, যাই হোক, বুঝছইন যেনে ওটা শুক্রিয়া। মানে আপনে তো আমারে শরম দিলাইলাম ওখানে। না, শরম নাই, আসলে তো আমরা বুঝার রাখো। অনেক সময় বুঝার লাগি যে আমরা অনেক সময় বুঝার কারণে আমরা অনেক সময় আমরা এটা অই যায়, আসলে বুঝার রঙে অই যায়, এগুলো আসলে কিছু করার নাই। যাই হোক, আসলে আল্লাহ আমরারে হেফাজত, মানে কিতা করতা, এগু থাকি, এই জিনিস থাকি আমরারে রক্ষা করতা, যাতে ভবিষ্যতে এই জিনিসটা আমরা করি না। কেনে কুরবানি দিতাম, আল্লাহরে খুশি করবার লাগি দিতাম। খান ভাইও বুঝছইন কি না? ওরে বা, আর নেক্সট টাইম আর ইতা দেখতে না গেছি, ওরে বা। আচ্ছা, আচ্ছা, আচ্ছা। দেখা অইয়া ভালা লাগলো। ইনশাআল্লাহ, ইনশাআল্লাহ, দেখা অইবো। ভালা থাকো। ওকে, ওকে, মামা, আপনে মনে হয় দেশো ফোন করার লাগি বইছইন ওখানো নাকি তা? ও, না, বইছিলাম, আছিলাম দেশো বইয়া। ও, আচ্ছা, আচ্ছা। গরম মনে হয়, আপনারা ইয়া গরম সুযোগ পাইন না মাতার। গরম মাতা যায় না, খলতা। আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। বুঝছইন নি কথা? আচ্ছা, ঠিক আছে, ভালা থাকউক্কা। আচ্ছা, ইনশাআল্লাহ, দেখা অইবো। ওকে, ওকে, আসসালামু আলাইকুম। ওকে, আসসালামু আলাইকুম। ইয়া আল্লাহ, একটা শরম পাইলাম রে বা। একটা শরম পাইলাম তারার গেছে। হ্যাঁ, এরকম জিনিস আসলে করা ঠিক অইছে না। আসলে ফেসবুকো দেওয়া আমার ভুল অইছে। আর যেন আল্লাহ ইতা করাইন না রে বা। মাফ চাই, দোয়া চাই।